సార్, గుడ్ ఈవినింగ్ సార్, షల్ ఐ స్టార్ట్? గుడ్ ఈవినింగ్ సార్, ప్లీజ్ స్టార్ట్. ఓకే. సో గుడ్ ఈవినింగ్ ఆల్ మై డియర్ స్టూడెంట్స్ అండ్ డాక్టర్ రమేష్ అండ్ డాక్టర్ నరేష్ సార్, గుడ్ ఈవినింగ్. సో ఎస్, we have discussed about some topics, that is introduction to accounting, accounting concepts and conventions, accounting process, journal, ledger, subsidiary books and some other topics we have discussed yesterday's class. Yes, please. So today we will discuss about the remaining topics, that is it clear? So today we will discuss about the bank reconciliation statement, preparation of trial balance. Yesterday also we have discussed about the trial balance. And final account is a very big topic. We'll discuss if time permits. Then errors and rectification, bills of exchange, consignment, joint ventures, depreciation, single entry system, non-trading concerns. So in all these topics, you must be familiar with the basic fundamentals. Basic fundamentals, you must be thorough. So first topic we will discuss is the bank reconciliation statement. Is it bank reconciliation, BRS? We familiarly say that it is a BRS, bank reconciliation statement. So we know that bank, all the accounts are to be maintained in the bank. A bank is a financial institution where deposits are taken and loans are given. So there are different type of accounts. We have bank, a cash book is maintained and a passbook is also maintained. A cash book is maintained by the trader, passbook is maintained by the banker. So these two books will be differentiated. So a statement, it is nothing but a record book of transactions of bank accounts. So this statement helps the account holders to check their funds and update their transactions. So when there is a difference between these two books, we have discussed about the two books, that is cash book and passbook. There may be a question, who prepares a cash book? A trader prepares a cash book. Who prepares a passbook? Who records? The banker records. It is our account in the bank. So when these two balances are same, there is no need of preparing the bank reconciliation statement. When there is a difference, there is a need to prepare a bank reconciliation statement as on a particular date. So it is a statement. So you should know a statement and an account. A statement contains the details of a particular issues, but whereas an account, it is of T type. It is in the form of T form, where you will find debit aspect and credit aspect, right? So it is not a part of the process of accounts. Here we don't process. Then it is prepared to reconcile the causes of the difference between the bank balance and as per cash book and bank balance as per passbook.
So it can be prepared at any time during the financial year. Whenever you want to know the balances, whenever you want to prepare a statement has on so particular date, you can prepare the BRS, bank reconciliation statement. Suppose you see the format, pro forma. See here, we have two books, that is cash book and passbook. Cash book is maintained by the trader. It will be written by the trader. It is nothing but a cash book. Cash book, you know the formula, you know the procedure. Debit all receipts, credit all payments. And in the passbook, it's a replica of the cash book. Mana pustakame bank lo unnattu. Oka mirror, mirror lo chusukunte mana left side right ga kanipistadi, right side left ga kanipistadi. Ante mana accounts bank lo etla kanipistunnayi anedi banker note chestu untadu. Passbook lo reverse ga untadi. Etla debit side anni payments, credit side అన్ని రిసిప్ట్స్. అందుకే మన బ్యాంక్ లో క్రెడిట్ అయింది అని అంటారు. బ్యాంక్ అంటే పాస్బుక్ లో క్రెడిట్ అయితే మన క్యాష్ బుక్ లో డెబిట్ చేసుకుంటాం. సో జస్ట్ వెరీ సింపుల్ ఆస్పెక్ట్. ఇందులో మీరు గుర్తు పెట్టుకోవాల్సింది ఏంటంటే పాస్బుక్, క్యాష్ బుక్ ఈ రెండింటి డిఫరెన్స్ వల్లనే ఈ బ్యాంక్ రికన్సిలియేషన్ స్టేట్మెంట్ ని తయారు చేస్తారు. బ్యాంక్ నిల్వల సమన్వయ పట్టి అంటాం తెలుగులో, రైట్? సో ఇక్కడ మనం ఒకటి గుర్తు పెట్టుకోవాల్సింది ఏంటంటే క్యాష్ బుక్ లో క్యాష్ బుక్ ఫార్ములా ఏంటి, ప్రిన్సిపల్ ఏంటి? డెబిట్ సైడ్ ఆల్ రిసిప్ట్స్, క్రెడిట్ సైడ్ ఆల్ పేమెంట్స్. వెన్ రిసిప్ట్స్ ఆర్ మోర్ ఇట్ ఈస్ కాల్డ్ యాజ్ అ ఫేవరబుల్ బ్యాలెన్స్. రిసిప్ట్స్ ఎక్కువగా ఉన్నాయి, పేమెంట్స్ కంటే ఎక్కువగా ఉన్నాయి. సపోజ్ ఎగ్జాంపుల్ గా రిసిప్ట్స్ 10,000 వచ్చాయి, పేమెంట్స్ ఒక 5,000 పేమెంట్స్ చేశాం, ఇంకా ఎంత నిలువ ఉంటుంది? 5,000 రూపాయలు నిలువ ఉంటుంది, 5,000 రూపీస్ బ్యాలెన్స్ ఉంటుంది. అంటే బ్యాలెన్స్ ఉన్నది అని అంటే ఏమిటి, మనకి ఫేవరబుల్ గా ఉన్నది, డెబిట్ బ్యాలెన్స్ ఉన్నది. డెబిట్ బ్యాలెన్స్ ఎప్పుడు కూడా ఫేవరబుల్ బ్యాలెన్స్. దట్ ఈస్ వన్ కాన్సెప్ట్. క్యాష్ బుక్ లోనే డెబిట్ సైడ్ 10,000 రూపాయలు ఉన్నాయి, క్రెడిట్ సైడ్ 12,000 రూపాయలు ఉన్నాయి. డెబిట్ సైడ్ ఏమిటి? రిసిప్ట్స్. క్రెడిట్ సైడ్ ఏమిటి? పేమెంట్స్. పేమెంట్స్ ఎక్కువగా ఉన్నాయనుకోండి, ఇక్కడ 10,000 డెబిట్ సైడ్, వచ్చినవి 10,000, ఇచ్చినవి 12,000, అంటే 2,000 రూపాయలు ఎక్స్ట్రాగా ఇచ్చాం మనం. దాన్నే మనం ఏమంటున్నామంటే ఓవర్ డ్రాఫ్ట్. ఉన్న అమౌంట్ కంటే ఎక్కువ అమౌంట్ ఇస్తే దాన్ని ఓవర్ డ్రాఫ్ట్ అంటాం, దాన్ని అన్ఫేవరబుల్ బ్యాలెన్స్ అంటాం. సో ఇక్కడ రెండు అంశాలు మీరు గుర్తుపెట్టుకోవాలి. ఇఫ్ క్యాష్ బుక్ షోస్ డెబిట్ బ్యాలెన్స్ ఇట్ ఈస్ ఫేవరబుల్, ఇఫ్ క్యాష్ బుక్ షోస్ క్రెడిట్ బ్యాలెన్స్ ఇట్ ఈస్ అన్ఫేవరబుల్ ఆర్ ఓవర్ డ్రాఫ్ట్ ఓడి, రైట్? సో మన పుస్తకమే బ్యాంకులో ఉంటుంది, దాన్నే పాస్బుక్ అంటాం. దాన్ని బ్యాంకర్ రికార్డ్ చేస్తాడు. అందులో కూడా డెబిట్ సైడ్ ఏముంటాయి? డెబిట్ సైడ్ ఆల్ పేమెంట్స్, క్రెడిట్ సైడ్ ఆల్ రిసిప్ట్స్. సో ఇఫ్ క్యాష్ బుక్ సారీ ఇఫ్ పాస్బుక్ షోస్ డెబిట్ బ్యాలెన్స్ ఇట్ ఈస్ ఓవర్ డ్రాఫ్ట్ ఆర్ అన్ఫేవరబుల్, ఇఫ్ పాస్బుక్ షోస్ క్రెడిట్ బ్యాలెన్స్ ఇట్ ఈస్ ఫేవరబుల్ బ్యాలెన్స్. ఇవి గుర్తుపెట్టుకోవాలి మనం. ఈ అంశాలని ఎప్పుడు గుర్తుపెట్టుకోవాలి. ఈ నాలుగు అంశాల మీదనే మనకి ఈ బిఆర్ఎస్ అనే చాప్టరు కనిపిస్తూ ఉంటుంది. ఓకే, దెన్ సో ఇందులో ఈ టేబుల్లో బ్యాంక్ బ్యాలెన్స్ యాజ్ పర్ క్యాష్ బుక్, ఓవర్ డ్రాఫ్ట్ బ్యాలెన్స్ యాజ్ పర్ పాస్బుక్, ఒక నమూనా జస్ట్ మీరు గుర్తు పెట్టుకోవడానికి. కొన్ని అంశాలు ఎందుకు డిఫరెన్స్ అవుతాయి,
ఎందుకు డిఫరెన్స్ అవుతాయంటే కొన్ని అంశాల వల్ల డిఫరెన్స్ అవుతాయి. జస్ట్ ఆ అంశాలు ఇక్కడ ఉన్నాయి, వాటిని ఏమిటి అంటే చెక్స్ ఇష్యూడ్ బట్ నాట్ క్లియర్డ్. చెక్స్ ఇష్యూ చేశాము బట్ నాట్ క్లియర్డ్. చెక్స్ ఇష్యూ చేశాము, ఒక అతనికి ఇచ్చాము, కానీ ఆయన బ్యాంకులో క్లియర్ చేసుకోలేదు. అటువంటప్పుడు తేడా ఏర్పడుతుంది. అట్లాగే చెక్స్ డిపాజిటెడ్ బట్ నాట్ కలెక్టెడ్, చెక్స్ పేడ్ ఇన్ టు బ్యాంక్ బట్ డిస్ అన్నాడు. బ్యాంక్ ఛార్జెస్ కూడా ఉంటాయి. సో కొన్ని కారణాల వల్ల మనం ఈ బ్యాంక్ రికన్సిలియేషన్ స్టేట్మెంట్ని తయారు చేయాల్సిన అవసరం ఏర్పడుతుంది. సో అందుకే మనం ఏం చేస్తాం, కొన్ని అంశాలను యాడ్ చేస్తుంటాం, కొన్నిటిని తీసివేస్తాం. సో ఈ అంశాలు ఒక దాదాపు ఒక 8 నుండి 9 దాకా రీజన్స్, దీస్ ఆర్ ద రీజన్స్ వై వీ హ్యావ్ టు ప్రిపేర్ ద బ్యాంక్ రికన్సిలియేషన్ స్టేట్మెంట్. సో వన్ మే బి చెక్స్ ఇష్యూడ్ బట్ నాట్ క్లియర్, ఆర్ సమ్ కస్టమర్ పుట్స్ డైరెక్ట్లీ ఇన్ టు ద బ్యాంక్ ఇన్ అవర్ అకౌంట్ బట్ వీ డోంట్ నో. దెన్ ఇఫ్ దట్ ఈస్ ద కేస్ ద అమౌంట్ దేర్ విల్ బి మోర్ ఇన్ అవర్ క్యాష్ బుక్, ఇట్ విల్ బి లెస్. సో డిపెండింగ్ ఆన్ ద సిచ్యువేషన్, డిపెండింగ్ ఆన్ ద క్వశ్చన్ వెదర్ ఇట్ ఈస్ ఎ బ్యాలెన్స్ యాజ్ పర్ క్యాష్ బుక్ ఆర్ ఓడి బ్యాలెన్స్ యాజ్ పర్ పాస్ బుక్ వైస్ వర్సా, వీ హ్యావ్ టు ట్రీట్, అంటే యాడ్ చేయాలా మైనస్ చేయాలా అనేది మనం ఈ మనకిచ్చినటువంటి లెక్కల ఆధారంగా మనం చేయాలి. సో దిస్ ఈస్ హౌ యూ హ్యావ్ యూ కెన్ ప్రిపేర్ ద బ్యాంక్ రికన్సిలియేషన్ స్టేట్మెంట్. క్లియర్? దెన్ సో హియర్ ఇన్ దిస్ చాప్టర్, ఇన్ దిస్ టాపిక్ యూ హ్యావ్ టు ఈ 4 అంశాలు. ఇఫ్ పాస్బుక్ షోస్ డెబిట్ బ్యాలెన్స్, ఇట్ ఈస్ ఫేవరబుల్. ఇఫ్ క్యాష్ బుక్ షోస్ క్రెడిట్ బ్యాలెన్స్, ఇట్ ఈస్ అన్ఫేవరబుల్ ఆర్ ఓవర్ డ్రాఫ్ట్. దెన్ ఇఫ్ పాస్బుక్ షోస్ డెబిట్ బ్యాలెన్స్, ఇట్ ఈస్ అన్ఫేవరబుల్ ఆర్ ఓవర్ డ్రాఫ్ట్. ఇఫ్ పాస్బుక్ షోస్ క్రెడిట్ బ్యాలెన్స్, ఇట్ ఈస్ ఫేవరబుల్. ఈ అంశాలను గుర్తు పెట్టుకుంటే మనకి ఏదైనా లెక్క వచ్చినప్పుడు లేక ఏదైనా క్వశ్చన్ వచ్చినప్పుడు ఈజీగా మనం చేయగలం. దానికి గల కారణాలు కొన్ని అంశాలు ఉన్నాయి, అవి గుర్తు పెట్టుకోవాలి. క్లియర్? దెన్ ఇంకొక టాపిక్ తీసుకుంటాం. ఇందులో కొన్ని చిన్న చిన్న లెక్కలు కూడా మీరు చూసుకోండి. రైట్. ఇప్పుడు ఏంటి నెక్స్ట్? ఎర్రర్స్, రెక్టిఫికేషన్ ఆఫ్ ఎర్రర్స్. ఎర్రర్ అంటే ఏమిటి? ఒక మిస్టేక్. ఎర్రర్స్ ఆర్ కాల్డ్ అస్ మిస్టేక్స్. మిస్టేక్స్ హ్యావ్ నో ఇంటెన్షన్. మిస్టేక్స్ హ్యావ్ నో ఇంటెన్షన్. ఎలాంటి? సో హ్యూమన్ ఎర్రర్ లేదా బై క్లరికల్ ఎర్రర్ ఇలాంటివి ఉంటాయి. ఎర్రర్ అంటే బై అన్నోయింగ్లీ యు ఆర్ డూయింగ్ ఎ మిస్టేక్. సో మిస్టేక్స్ మే బి కమిటెడ్ బై ద బుక్ కీపర్ ఆర్ అకౌంటెంట్, సో ఎనీవన్. రైట్. మరి ఈ మిస్టేక్స్ ఎక్కడ ఎప్పుడవుతాయి? జర్నలైజింగ్ చేసేటప్పుడు కానీ, పోస్టింగ్ చేసేటప్పుడు కానీ, క్యాస్టింగ్ అంటే టోటలింగ్, బ్యాలెన్సింగ్, ట్రాన్స్ఫరింగ్ టు ద ట్రయల్ బ్యాలెన్స్ అండ్ సో ఆన్. సో ఇన్ దిస్ కేస్ దేర్ మే అరైజ్ ఎ మిస్టేక్. మిస్టేక్స్ని అట్లాగే చేసుకుంటూ పోతున్నాం అనుకోండి, అది దట్ బికమ్స్ ఎ ప్రాసెస్, దట్ బికమ్స్ ఎ హ్యాబిట్. సో యూ నీడ్ టు రెక్టిఫై ఇట్. యూ నీడ్ టు రెక్టిఫై ఇట్. సో వాట్ ఈస్ దిస్? బై ఎక్కడవుతాయి? క్లాసిఫైయింగ్ ద అకౌంట్స్. ఇప్పుడు నిన్న చూసాం మనం, దేర్ ఆర్ 3 టైప్స్ ఆఫ్ అకౌంట్స్. రియల్ అకౌంట్, సారీ పర్సనల్ అకౌంట్, రియల్ అకౌంట్, నామినల్ అకౌంట్. కరెక్ట్గా క్లాసిఫై చేయాలి. ఏది డెబిట్ అంశమో, ఏది క్రెడిట్ అంశమో కరెక్ట్గా క్లాసిఫై చేయాలి. తర్వాత రాసేటప్పుడు రైటింగ్ సబ్సిడరీ బుక్స్. మనం నిన్న 8 రకాల సబ్సిడరీ బుక్స్ని చూసాం. పర్చేస్ బుక్, సేల్స్ బుక్, పర్చేసెస్ రిటర్న్స్, సేల్స్ రిటర్న్స్, క్యాష్ బుక్. ఒక్కొక్క దానికి ఒక్కొక్క అర్థం ఉంది. పర్చేస్ బుక్ అనుకోండి, ఓన్లీ
గూడ్స్ పర్చేజ్డ్ ఆన్ క్రెడిట్ బేసిస్, అరువు మీద కొన్నటువంటి సరుకును మాత్రమే పర్చేస్ పుస్తకంలో రాయాలి. సపోజ్ దాన్ని తీసుకొచ్చి క్యాష్ బుక్లో రాసామనుకోండి, అదొక ఎర్రర్, అదొక మిస్టేక్. ఎందుకు? సరుకు అరువు మీద కొన్నప్పుడు అరువు పుస్తకంలో రాయాలి. ఫర్ ఎగ్జాంపుల్ క్యాష్ బుక్లో ఒక 100 రూపాయలు వచ్చినాయి, ఒక మిత్రుడు 100 రూపాయలు ఇచ్చాడు, కానీ మనం 1000 రూపాయలు అని రాసుకున్నాము, ఎక్కువ రాసుకున్నాం, 100 రాసుకునే బదులు 1000 రూపాయలు రాసుకున్నాం, లేదా 100 రూపాయలు ఇచ్చాము 1000 రూపాయలు అని రాసుకున్నాము. సో అలాంటి అన్ని మిస్టేక్స్, ఎర్రర్స్, వాటిని సరి చేసుకోవాల్సినటువంటి అవసరం ఉంది. సో అందుకే క్లుప్తంగా ఏం చెప్తున్నాము, జర్నలైజింగ్ చేసేటప్పుడు, పోస్టింగ్ చేసేటప్పుడు, కాస్టింగ్ అంటే టోటల్ చేస్తూ ఉంటాం. సాధారణంగా స్టూడెంట్స్ అందరూ టోటల్ చేయమంటే వరుస పెట్టి కొట్టేస్తుంటారు. ఇప్పుడు సపోజ్ 1000 రాశాను, 1000, దాని తర్వాత 100 అన్నామనుకోండి, ఆ 1 కింద 100 అనేస్తారు, అది ఒక మిస్టేక్ అవుతూ ఉంటుంది. రైట్? సో యూనిట్ ప్లేస్, టెన్స్ ప్లేస్, 100 ప్లేస్, 1000 ప్లేస్. ఎస్ ఎస్, యూ విల్ గెట్ డెఫినెట్లీ. ఐ విల్ షేర్ దిస్ PDF, డోంట్ వరీ, యూ జస్ట్ గో ఆన్ లిసనింగ్ ఓకే, బికాస్ వీ డో, యూ జస్ట్ లిసన్, టైమ్ ఇస్ వెరీ షార్ట్. ఇన్ దిస్ షార్ట్ టైమ్ వీ హ్యావ్ టు కవర్ ఆల్ దిస్ పెరిఫెరల్గా మనం కవర్ చేయాలి. రైట్ రైట్ జర్నలైజింగ్, పోస్టింగ్, టోటలింగ్, మళ్ళీ బ్యాలెన్సింగ్, లెడ్జర్ బ్యాలెన్స్లు చేస్తూ ఉంటాం మనం, టూ బ్యాలెన్స్ క్యారీ డౌన్ ఆర్ బై బ్యాలెన్స్ క్యారీ డౌన్, టూ బ్యాలెన్స్ బ్రాడ్ డౌన్, బై బ్యాలెన్స్ బ్రాడ్ డౌన్. బ్యాలెన్సింగ్ చేసేటప్పుడు ఒక మిస్టేక్ జరగవచ్చు, లేదా వేరే పేజీకి తీసుకెళ్ళినప్పుడు కూడా మిస్టేక్స్ జరగవచ్చు. సో అలాంటప్పుడు మనం వాటిని ఏం చేయాలి, రెక్టిఫై చేసుకోవాలి. దాని కొరకు రెక్టిఫికేషన్ చేయాల్సిన అవసరం ఉంటుంది. జనరలీ మనము రాస్తున్నప్పుడు ఏదైనా మిస్టేక్ జరిగిందనుకోండి ఏం చేస్తాం, కొట్టి వేస్తూ ఉంటాం, తుడిపి వేస్తూ ఉంటాం, రౌండప్ చేస్తూ ఉంటాం. కానీ లెక్కలలో అకౌంట్స్ రాసేటప్పుడు అలాంటి వ్యవహారం చేయొద్దు మనం, బికాస్ ఇట్ గివ్స్ ఏ డౌట్, ఇట్ క్రియేట్స్ ఏ డౌట్. రైట్? సో కనుక వాటిని ఏం చేయాలి, మిస్టేక్ అయింది దానికి అనుగుణంగా ఒక పద్దు, ఒక చిట్టా పద్దును రాయాలి. ఇప్పుడు ఎక్కువ డెబిట్ చేసినాం అనుకోండి, ఆ ఎక్కువ డెబిట్ చేసిన అమౌంట్ ఆ ఖాతా యొక్క స్వభావాన్ని బట్టి క్రెడిట్ చేయాలి కొంత. రైట్? సో ఎర్రర్స్ ఇంకా ఏ విధంగా క్లాసిఫై చేస్తారు అంటే, ఎర్రర్స్ ఆఫ్ కమిషన్, ఎర్రర్స్ ఆఫ్ ఒమిషన్, ఎర్రర్స్ ఆఫ్ ప్రిన్సిపల్స్ అండ్ కాంపన్సేటింగ్ ఎర్రర్స్. సో నాలుగు రకాల ఎర్రర్స్ ఉన్నాయని చెప్పుకోవచ్చు మనం. ఎర్రర్స్ ఎక్కడవుతాయి, జర్నలైజ్ చేసేటప్పుడు, పోస్టింగ్ చేసేటప్పుడు, కాస్టింగ్ చేసేటప్పుడు, బ్యాలెన్సింగ్ చేసేటప్పుడు, ట్రయల్ బ్యాలెన్స్లో లెక్కించేటప్పుడు ఎర్రర్స్ జరుగుతాయి. సో వాటినే మనం ఎర్రర్స్ ఆఫ్ ఒమిషన్, ఒమిట్ చేస్తూ ఉంటాం, రాయకపోవడం. చిట్టా పద్దులో ఏదైనా పద్దు రాయలేదనుకోండి అక్కడ ఎర్రర్ ఏర్పడుతుంది. ఎర్రర్స్ ఆఫ్ కమిషన్ అంటే ఎర్రర్స్, కమిషన్ రాసేటప్పుడు, ఎంటర్ చేసేటప్పుడు రాంగ్గా చేసామనుకోండి అప్పుడు అది కూడా ఎర్రర్ అయ్యే అవకాశం ఉంటుంది. ఎర్రర్స్ ఆఫ్ కమిషన్, ఎర్రర్స్ ఆఫ్ ఒమిషన్ అంటే ఇఫ్ యూఆర్ ఒమిటింగ్, ఇఫ్ యూఆర్ నాట్ రికార్డింగ్ దట్ బుక్స్ ఆఫ్ అకౌంట్స్, ఇట్ ఈస్ కాల్ యాజ్ ఎ ఎర్రర్ ఆఫ్ ఒమిషన్. ఒక ప్రశ్న ఇవ్వచ్చు, ఇలాంటి వాటి మీద ప్రశ్నలు వచ్చే అవకాశం ఉంటుంది. కనుక ఈ డెఫినేషన్స్ ని క్లియర్గా అర్థం చేసుకోండి. సపోజ్ ఇఫ్ ఎ ట్రాన్సాక్షన్, సో పల సో అండ్ సో రామూస్ అకౌంట్ హాస్ నాట్ బీన్ రికార్డెడ్ purchased some goods but we have forgotten to enter that, what is the type of error an antam, error of omission, endukante adu rayaledu manam, we didn't record it. So
The error of commission will occur when a transaction is not recorded in the books of accounts or omitted by mistake, marchipoyam. The error of omission may happen as partial or complete. Suppose if there are cash transaction and credit transaction. ఒక అతనికి సరుకు అమ్మాము, డబ్బులు వచ్చాయి, కొంత డబ్బు నగదు రూపంలో వచ్చింది, ఒక చెక్ వచ్చింది. నగదును రాసుకున్నాము కానీ చెక్ వ్యవహారం రాయలేదు. అప్పుడు ఏమవుతుంది? తేడా కనిపిస్తూ ఉంటుంది, ట్రయల్ బ్యాలెన్స్ టాలీ కాదు. సో అది ఎర్రర్. సో దిస్ ఈస్ ద పార్షియల్ ఎర్రర్ మే హ్యాపెన్ ఇన్ రిలేషన్ టు ఎనీ సబ్సిడరీ బుక్స్. దిస్ ఈస్ ద రిజల్ట్ ఆఫ్ వెన్ ఎ ట్రాన్సాక్షన్ ఈస్ ఎంటర్డ్ ఇన్ ద సబ్సిడరీ బుక్ బట్ నాట్ పోస్టెడ్ టు ద లెడ్జర్. జర్నల్లో రాసుకుంటాము, సబ్సిడరీ బుక్ లో రాసుకుంటాము, మళ్ళీ దాన్ని ఎక్కడ ఎంటర్ చేయాలి? లెడ్జర్స్ లో ఎంటర్ చేయాలి. ఇటువంటప్పుడు ఏదైనా పొరపాటు జరిగినప్పుడు అది ఎర్రర్ గా అయ్యే అవకాశం ఉంటుంది, రైట్? దెన్ ఎర్రర్ ఆఫ్ కమిషన్, వెన్ ఎ ట్రాన్సాక్షన్ ఈస్ ఎంటర్డ్ ఇన్ ద బుక్స్ ఆఫ్ అకౌంట్స్ ఇన్ రాంగ్, రాంగ్ గా తప్పుగా రాసామనుకోండి, 100 రూపాయలు రాసే బదులు 1000 రూపాయలు రాశాం. సో ఇట్ ఈస్ ఇన్కరెక్ట్, ఆటోమేటికలీ ఎర్రర్ అరైజెస్. సో వీ నీడ్ టు రెక్టిఫై ఇట్. దెన్ ఎర్రర్ ఆఫ్ ప్రిన్సిపల్. నిన్న చెప్పుకున్నాం మనం అకౌంటింగ్ ప్రిన్సిపల్స్ ఉన్నాయి, అకౌంటింగ్ కాన్సెప్ట్స్, అకౌంటింగ్ కన్వెన్షన్స్, వాటికి ఆధారంగానే, వాటిని బేస్ చేసుకునే మనము ఇవన్నీ నమోదు చేయాలి. మరి అకౌంటింగ్ ప్రిన్సిపల్ ఏంటి? ఇప్పుడు సపోజ్ సరుకు కొన్నాము, సరుకు అరువు మీద కొన్నాము, వి హావ్ పర్చేజ్డ్ ద గూడ్స్ ఆన్ క్రెడిట్ బేసిస్ బట్ వి హావ్ రికార్డెడ్ దట్ ఎంట్రీ ఇన్ ద క్యాష్ బుక్, దట్ ఈస్ ద ఎర్రర్ ఆఫ్ ప్రిన్సిపల్. ఆర్ వి హావ్ పర్చేజ్డ్ ఏ మెషినరీ. మెషినరీ అనేది ఒక అసెట్, ఒక ఆస్తి. ఆస్తి కొన్నప్పుడు ఆస్తి ఖాతాను తెరవాలి, కానీ మనం దాన్ని గూడ్స్ అనే ఖాతాలో రాశాం, పర్చేజెస్ అని రాశాం. సో అటువంటప్పుడు అది ఎర్రర్ గా మారిపోతుంది, ఎర్రర్ ఆఫ్ ప్రిన్సిపల్, రైట్? దెన్ కాంపెన్సేటింగ్ ఎర్రర్స్. ఒకసారి మనం ట్రయల్ బ్యాలెన్స్ తయారు చేస్తాము, ఫర్ ఎగ్జాంపుల్ కమిషన్ రిసీవ్డ్ ఆర్ కమిషన్ పేడ్ అని ఉంది, 200 రూపాయలే, బట్ ఉల్టా వేశాం. కమిషన్ రిసీవ్డ్ అనేది క్రెడిట్ వైపుకి వస్తుంది, కమిషన్ పేడ్ అనేది డెబిట్ సైడ్ వస్తుంది, బట్ రెండు అంకెలు సమాంతరంగా ఉండడం మూలంగా అవి కాంపెన్సేట్ అయిపోయినాయి, బ్యాలెన్స్ అయిపోయినాయి. బట్ దెర్ ఇస్ ఎ ఎర్రర్ ఆఫ్ పోస్టింగ్, బట్ దెర్ ఇస్ ఎ ఎర్రర్ ఆఫ్ పోస్టింగ్, తప్పుగా వేశాం. కమిషన్ రిసీవ్డ్ అన్నప్పుడు అది ఎటు రావాలి? క్రెడిట్ సైడ్ రావాలి. కమిషన్ పేడ్ అనేప్పుడు డెబిట్ సైడ్ రావాలి, బట్ మనం ఉల్టా వేశాం అనుకుందాం. వాటి నంబర్స్ సేమ్ ఉండడం మూలంగా ఎఫెక్ట్ ఏమి టోటల్ మీద ఎఫెక్ట్ పడలేదు, బట్ ఇట్ ఈస్ రాంగ్, రైట్? వన్ ఎగ్జాంపుల్ ఫర్ దిస్ కంపెన్సేటింగ్ ఎర్రర్స్. ఓకే, ఇప్పుడు సపోజ్ ఒకటే నంబర్ ఉంది, డెబిటార్స్ అండ్ క్రెడిటార్స్. వేర్ డు యూ పోస్ట్ డెబిటార్స్ డెబిట్ సైడ్? సండ్రీ డేటార్స్ ఉంది, బట్ సండ్రీ డేటార్స్ అని రాశాము, దాన్ని తీసుకెళ్ళి క్రెడిట్ వైపుకు ఆ టోటల్ 10,000 రాశాము. అట్లాగే ఇంకొక ఐటమ్ ఉంది, ఇంకో 10,000 ఇటు వైపుకు రాశాం డెబిట్ సైడ్. సో అది కాంపెన్సేటింగ్, బట్ ట్రూలీ స్పీకింగ్ సండే డేటార్స్ అనేది డెబిట్ సైడ్ రావాలి, సండే క్రెడిటార్స్ అనేది క్రెడిట్ సైడ్ రావాలి. ఇట్లా ఒకటే నంబర్ రెండు వైపులా బ్యాలెన్స్ అయిందనుకోండి, కౌంటర్ బ్యాలెన్స్ అయిందనుకోండి, అప్పుడు ఆటోమేటిక్గా దట్ ఈస్ నోన్ యాజ్ ద కాంపెన్సేటింగ్ ఎర్రర్స్. వి నో దట్ దేర్ ఇస్ అ సస్పెన్స్ అకౌంట్. Suspense account. When do you prepare suspense account? Can anyone tell me? Yes, please. The excess amount is increased at debit side or credit side? Yeah. It's not clear. Suppose if you are doing a trial balance, what is the intention of the trial balance?
there must be an arithmetical accuracy that debit must be equal to credit. For that, we apply a principle, Newton's third law. That is, for every action, there is an equal and opposite reaction. కదా రెండు సమానంగా ఉండాలి. డెబిట్ ఈజ్ ఈక్వల్ టు క్రెడిట్. డెబిట్ సైడ్ 100,000 రూపాయలు వస్తే క్రెడిట్ సైడ్ కూడా 100,000 రూపాయలు ఉండాలి. కానీ తేడా వచ్చింది ఆ టోటల్లో. మళ్ళీ చూసాం 10,000, డెబిట్ సైడ్ 1 lakh ఉంది, క్రెడిట్ సైడ్ 90,000 ఉంది. కానీ మనం ఆ స్టేట్మెంట్ సబ్మిషన్ చేయాలి. కనుక ఏం చేస్తాము, దేర్ ఇస్ ఎ డెఫిసిట్, దేర్ ఇస్ ఎ గ్యాప్ of 10,000 rupees. ఆ 10,000 ని మనం సస్పెన్స్ అకౌంట్ గా క్రియేట్ చేస్తాం. క్రియేట్ దట్ అస్ అ సస్పెన్స్ అకౌంట్, రైట్? అండ్ లేటర్ ఆన్ వి రెక్టిఫై ఇట్. మనం రెక్టిఫై చేసి మళ్ళీ ఫైనల్ అకౌంట్స్ ని తయారు చేసుకుంటాం, రైట్? సో దట్ ఈస్ హౌ వి విల్ బి ఆపరేటింగ్ ద ట్రయల్ బ్యాలెన్స్. అండ్ ట్రయల్ బ్యాలెన్స్ లోనే మనకు ఈ ఎర్రర్స్ అనేది కనిపిస్తుంది. క్లియర్? ఆర్ యు క్లియర్? ఆర్ యు లిజనింగ్ ఆల్ ఆఫ్ యు? ఎస్ ఆర్ నో? ఎస్ సార్. ఎస్ సార్. ఆర్ యు ఏబుల్ టు ఫాలో? బికాజ్ ఐ యామ్ స్పీకింగ్ బోత్ ఇన్ ఇంగ్లీష్ అండ్ తెలుగు. Yes sir. So that it will be more comfortable for you. Okay. Yes sir. So we have discussed about BRS and also the rectification of this. And we need to discuss something about the final accounts also. What is the final account? Can anyone? Final accounts final books which are prepared final at the end of the year, like P&L account and balance sheet. Wow, very good. How many stages do we prepare? How many steps? Trading account, P&L account, balance sheet. Right, very good, very nice. Final accounts are the accounts we prepare at the end of every financial year. Therefore, we call it as a financial statements. So final accounts consist of trading account, profit and loss account, and balance sheet. So both trading account and profit and loss account are the accounts. Balance sheet is the statement showing the financial statement status of the company or the firm. Clear? And besides this, there are various adjustments also. We need to follow that, and we need to add or minus all this with adjustments. We need to complete the final accounts. Just I will just focus on three steps, that is trading accounts. It is nothing but to ascertain gross profit or gross loss. Trading account is prepared to ascertain, to get, to find out what is the gross profit and gross loss or gross loss, right? So in that we see the five items. On the debit hand side, opening stock will be there. If you make any purchases, you add to that, and some of the direct expenses. Then on the credit side, two items. One is the sales and another is the closing stock. With these items, you are going to find out gross profit or gross loss. If sales are more, you will be getting gross profit. If cost of sales is more, or if purchases are more costing, then you are going to get gross loss. In simple common sense, selling price minus cost price. Suppose you have purchased for 100 rupees. You can't sell it for 100 rupees. Is it right? You are going to sell more than 100 rupees, more than your purchase cost price. Let us say you have sold it for 150 rupees. You have purchased for 100 rupees, but you sold for
150 rupees. So what is the difference? How much is the difference? 50 rupees. 50 rupees profit. So that 50 rupees is known as a gross profit. Gross profit. Right? Then profit and loss account is the second statement we are preparing. So in that simply, profit and loss account is just like a nominal account. It's just like a nominal account. What is nominal account? You must be able to recall the principle. Nominal account is just like, it is a nominal account which is prepared for the period of 1 year. Debit all expenses and losses, credit incomes and gains. Yes. Right? So if expenditure is more, you are going to get loss. If incomes are more, you are going to get profit. So profit and loss account is prepared to find out the net profit or net loss. Clear? So simply one word in 1, 2, 3 sentences, you can hold the picture of profit and loss account. So you should know what are the items which are being put in the profit and loss account. All expenditures, expenses, losses on the debit side. Because it's a nominal account. All incomes and gains on the credit side. What are the expenses? Yesterday I have told you. Expenditure, the term expenditure is where whenever you are getting a benefit, you are using it. That amount or that item is known as an expenditure, expenses. Simple example I have told you. You have purchased a pen. You have used that pen for 2 months. You have written the notes. So it has given you some benefit. Prayojanam pondaru dantoni. So adi ni 50 rupees or 100 rupees or dani meeda spend chesindi expenditure kharchu ani cheptam. Pennu konnam, marga madhyamlo podagottukunnam, ekkado jaaripoyindi poyindi. You have not utilized it. You didn't get any benefit from that. So it is a loss. Right? So the second step in the final accounts is profit and loss account. It is prepared to find out the net profit or net loss. Clear? Then the finally, last one is the balance sheet. Balance sheet is a statement prepared as on a particular date, generally on the last day of the year, we do prepare the financial statement. That is balance sheet. On the left hand side, we have capital and liabilities. On the right hand side, we have assets. Right? So you can have a different type of assets, different types of liabilities. You must be able to differentiate it. Right? This is about the brief of the final accounts. So trial balance, from the trial balance, we are going to prepare the final accounts. And final accounts, even on the last day, we are going to pay something or we are going to get something. So those can be treated as adjustments. With adjustments, we are working out the final accounts. So some of the adjustments like outstanding expenditure, prepaid income, depreciation, then provision for debtors, provision for creditors, closing stock. So all those are the adjustments. We have to know how to make the adjustments. This is about the final accounts, right? So whenever you come, you just look to the trial balance. The next step will be the final accounts. Now, coming to the another topic, that is bills of exchange.
bills of exchange. It is a negotiable instrument. It is a negotiable instrument. It is written, it is in the written format with unconditional promising somebody to pay, right? So it is a contract between, it is an agreement between two parties, two persons. Because most of the business is carried on credit basis. When you are doing on the credit basis, you will be noting down. Suppose you are selling the goods to Mr. A. You can't give simply, you don't give simply the goods and just keep quiet. So you will be recording the transaction. Suppose if you are selling 10,000 worth of goods, will be recording because he will be paying after some time. If he pays in cash, it is called as a cash transaction. If he is not paying in cash and wants to pay another day, it is known as a credit transaction. So for that, these instruments will be used. So here, this bills of exchange has a three parties, three persons. That is drawer, drawee, payee. So after any transaction, he will be writing a bill, that is, he is known as a drawer. The person who writes a bill, who makes a bill, is known as a drawer. Of whom it is made is known as a drawee. The person who pays the amount is known as a payee. Right. So generally, there are some more important aspects in this. Just I will focus on that. These are the essential elements. There must be a drawer, the person who writes the bill, or the person who makes the bill. Making in the sense, this has to write a note. Also, this is to certify that so and so person has taken goods of rupees 10,000. And he will be paying the amount after 2 months from today. Suppose he has purchased today. Today is 4th June. 2 months, July, August. On 4th July, August, he has to pay the money to us. So for that, we are writing a bill on a document. We are preparing a document. Right? So drawee, the person who has to pay the money or on whom the bill is being drawn. Then payee, who is paying the money? Who is the acceptor? Who is the endorser, endorsee? So all these are the main aspects. Right? Then there are different types of bills. Yes, you may be getting one or two, just one bit from this. Yeah, these are more. This is how we write a bill. This is a model. See, have you seen it? Suppose 2 months after date. So we have to put the date of today or whenever we write, place. Then 2 months after date, pay to me or my order the sum of rupees 4 lakh only for value received. And it should be signed and it should be accepted by the drawee. So this is how the bills are being written. Then there is a due date means on which the payment is to be made. Just concentrate on these topics. Due date. What is due date? Means the payment of the bill which is due. Then grace days. See, there are three Three grace days will be allowed for the payment. Say, let us say we have sold goods to Mr. X. Mr. X ane vaadiki manam saruku annam. Or double ivvale manaki. ఒక 2 నెలల తర్వాత డబ్బులు ఇస్తా అన్నాడు.
సో ఈ రోజు 4th జూన్, 2 నెలలు అంటే ఎప్పుడు పడుతుంది? జూలైకి 1st మంత్, ఆగస్ట్కి 2nd మంత్. సో ఆగస్ట్ 4th ప్లస్ 3 డేస్, 5th, 6th, 7th. సో ద డ్యూ డేట్ విల్ బి ఆగస్ట్ 7th. సో వ్యాపారంలో సౌలభ్యం ఉండడానికి లేదా ఏమన్నా సెలవులు వచ్చినాయి, సో దాని కొరకు ఒక 3 డేస్ గ్రేస్గా ఇస్తారు పేమెంట్కి, రైట్? సెండ్ డేట్ ఆఫ్ మెచ్యూరిటీ, ద డేట్ విచ్ కమ్స్ ఆఫ్టర్ యాడింగ్ 3 డేస్ ఆఫ్ ద గ్రేస్ టు ద పీరియడ్ ఆఫ్ ద పే. సో ఇప్పుడు చెప్పుకున్నాం కదా, ఆగస్ట్ 7th ఇస్ ద డేట్ ఆఫ్ మెచ్యూరిటీ. డేట్ ఆఫ్ మెచ్యూరిటీ, 3 గ్రేస్ డేస్, డేట్ ఆఫ్ బిల్ డ్యూ డేట్, టర్మ్ ఆఫ్ ద బిల్ పీరియడ్, 1 మంతా, 2 మంత్సా, 3 మంత్సా, 6 మంత్సా, దట్ ఈస్ నోన్ యాజ్ అ టర్మ్ ఆఫ్ ద బిల్. దెన్ ఈ బిల్స్ని ఏం చేయొచ్చు? డిస్కౌంట్ చేసుకోవచ్చు, రైట్? సో డిస్కౌంట్ అంటే ఏమిటి? దాన్ని కనుక బ్యాంకులో ప్రజెంట్ చేస్తే వాళ్ళు కొంత డబ్బుని డిడక్ట్ చేసుకొని మనకు వెంటనే డబ్బులు ఇస్తారు, రైట్? సో ఎక్స్ అనే వాడికి సరుకు అమ్మాము, 2 మంత్స్ తర్వాత ఇస్తా అన్నాడు, మనం 2 మంత్స్ ఆగితే కానీ మనకు ఆ 10,000 రూపాయలు రావు. సో మనకి డబ్బులు అవసరం ఉన్నాయి, వాడు ఇచ్చినటువంటి యాక్సెప్టెన్స్ తీసుకెళ్ళి బ్యాంకులో ప్రజెంట్ చేస్తే బ్యాంకు వాడు వెంటనే కొంత డబ్బును డిడక్ట్ చేసుకొని మనకు ఆ 10,000, 10,000లో లేటెస్ట్ సమ్ 500 రూపీస్ డిస్కౌంట్ చేసేసి 9,500 ఇమీడియట్గా క్యాష్ మనకి ఇచ్చేస్తాడు. సో దట్ ప్రాసెస్ ఈజ్ నోన్ యాజ్ అ డిస్కౌంటింగ్. 2 మంత్స్ తర్వాత బ్యాంక్ వాడు ఎక్స్ అనే వాడి దగ్గర నుంచి వసూలు చేసుకుంటాడు. సో ఇట్లా కొన్ని కొన్ని ఇంపార్టెంట్ చిన్న చిన్న ఐటమ్స్, ఈ డెఫినేషన్స్ని మీరు కొంత అర్థం చేసుకునే ప్రయత్నం చేయాలి. పెద్ద పెద్ద లెక్కలు అయితే అడగరు, కాకపోతే ఇలాంటివన్నీ. ఎండార్స్మెంట్ ఆఫ్ ద బిల్. ఎండార్స్మెంట్ అంటే ఏమిటి? ఎండార్స్మెంట్ మీన్స్ ద ట్రాన్స్ఫర్ ఆఫ్ ద బిల్ ఆర్ ప్రామిసరీ నోట్ టు అనదర్ పర్సన్. వన్ ఎగ్జాంపుల్ ఐ విల్ గివ్. ఐ హ్యావ్ పర్చేజ్డ్ గూడ్స్ ఫ్రమ్ మిస్టర్ ఎక్స్. ఎక్స్ అనే వాడి దగ్గర నుంచి నేను గూడ్స్ను పర్చేజ్ చేశాను, అంటే నేను పర్చేజర్, ఎక్స్ అనేవాడు సెల్లర్, రైట్? అప్పుడు నేను ఏం చేయాలి? నేను ఎక్స్ అనేవాడికి డబ్బులు కట్టాలి, చెల్లింపు చేయాలి. సే లెట్ అస్ సే సమ్ 1,000 రూపీస్. ఓకే, ఐ హ్యావ్ పర్చేజ్డ్ గూడ్స్ ఫ్రమ్ ఎక్స్, సో ఐ హ్యావ్ టు పే మనీ టు ఎక్స్. సో ఎక్స్ ఇక్కడ సెల్లర్, ఐ ఆమ్ ద బయ్యర్. సో ఎక్స్ అనే వాడు ఏం చేసాడు? జెడ్ అనే దగ్గర నుంచి కొనుగోలు చేశాడు. ఎక్స్ అనేవాడు ఇంకొకరి దగ్గర కొనుగోలు చేశాడు. సో ఎక్స్ అనేవాడు వాడికి పే చేయాలి కాబట్టి వాడు నా పేరు మీద ఎండార్స్మెంట్ చేస్తాడు. నేను ఎక్స్కి ఇచ్చే బదులు డైరెక్ట్గా జెడ్ అనేవాడికి ఇచ్చేస్తాను డబ్బులు. సో దిస్ ఈస్ కాల్డ్ ఎండార్స్మెంట్. ఐఎమ్ ట్రాన్స్ఫరింగ్, ఇన్స్టెడ్ ఆఫ్ గివింగ్ టు ఎక్స్ ఐఎమ్ పేయింగ్ టు జెడ్. దిస్ ఈస్ హౌ ద ఎండార్స్మెంట్ మీన్స్. సో ఇలాంటి వాటి మీద కూడా చిన్న చిన్న బిట్స్ వచ్చే అవకాశం ఉంటుంది. దెన్ ఇంకోటి గుర్తు పెట్టుకోవాలి, డ్యూ డేట్ నాడు కనుక బిల్లు చెల్లింపు చేస్తే దాన్ని హానర్ ఆఫ్ ద బిల్ అంటాం, ఆదరణ పొందింది అంటాం. అంటే హానర్ చేశాం, మనకు సరుకు ఇచ్చాడు, 2 మంత్స్ తర్వాత మనం డబ్బులు ఇచ్చాం, హానరింగ్ ఎ బిల్. ఇఫ్ ఐఎమ్ నాట్ పేయింగ్ ఆన్ ద డ్యూ డేట్, ఇట్ ఈస్ కాల్డ్ ఎస్ అ డిజానర్ ఆఫ్ ద బిల్. ఇట్ ఈస్ కాల్డ్ ఎ డిజానర్ ఆఫ్ ద బిల్, అనాధారణ పొందింది అని చెప్తాం. అనాధారణ పొందినట్టయితే, అనాధారణ పొందినట్టుగా నేను ఒక నోటరీ దగ్గరికి వెళ్ళి ఒక స్టేట్మెంట్ తీసుకోవాలి, దాన్నే మనం నోటింగ్ అంటాం. ఆ నోటింగ్ అనేవాళ్ళు వాళ్ళు చేసినందుకు వాళ్ళకి నోటింగ్ ఛార్జెస్ చేస్తారు. అనేవారు నోటరీ, ఈ అడ్వకేట్స్, లాయర్స్, అడ్వకేట్స్ లాంటి బోర్డ్స్ చూస్తూ ఉంటాం మనం, నోటరీ
పబ్లిక్ నోటరీ అని, స్టాంప్ పేపర్స్ అవి ఇవి కొనుక్కుంటూ ఉంటాం, సో వాళ్ళని నోటరీ అంటాం. వాళ్ళు ఆ బాండ్ పేపర్ మీద టైప్ చేసి సంతకాలు పెట్టి ఇచ్చినందుకు నోటింగ్ ఛార్జెస్ మనం చేస్తూ ఉంటాం. అట్లాగే రిటైరింగ్ ఆఫ్ ద బిల్, రినీవల్ ఆఫ్ ద బిల్, రైట్? సో ఇలాంటివన్నీ జస్ట్ యూ హ్యావ్ టు గో త్రూ దిస్, రైట్? ఆర్ యూ క్లియర్? ఓకే, వన్ మినిట్. సో బిల్స్ ఆఫ్ ఎక్స్చేంజ్ లో పార్టీస్, త్రీ పార్టీస్, రినీవల్ ఆఫ్ ద బిల్, రిబేట్, రిటైరింగ్ ఆఫ్ ద బిల్, ఇలాంటివన్నీ వస్తా చూసుకో. దెన్ ద నెక్స్ట్ వన్ ఈస్ కన్సైన్మెంట్. కన్సైన్మెంట్, వాట్ ఈస్ కన్సైన్మెంట్? కన్సైన్ అంటే ఏమిటి? సెండ్. సో వ్యాపారాన్ని ఇంకా వృద్ధి చేసుకోవాలి అని అంటే మనం ఎక్స్పాండ్ చేయలేమనుకోండి, అది పార్ట్నర్షిప్. పార్ట్నర్షిప్ అంటే ఇది మోర్ దెన్ టూ పర్సన్స్, టూ ఆర్ మోర్ పర్సన్స్ డూయింగ్ అ బిజినెస్, దట్ ఈస్ వన్ టైప్ ఆఫ్ బిజినెస్. సపోజ్ యు ఆర్ సెండింగ్ యువర్ స్టాక్ టు అనదర్ ప్లేస్ అండ్ అపాయింటింగ్ అన్ ఏజెంట్ ఆన్ బిహాఫ్ ఆఫ్ యూ, అండ్ హీ విల్ బి సెల్లింగ్ ద గూడ్స్ ఆన్ బిహాఫ్ ఆఫ్ యూ, దట్ ఈస్ నోన్ యాజ్ ఎ కన్సైన్మెంట్. గూడ్స్ సెంట్ ఆన్ కన్సైన్మెంట్. The consignment account means sending the goods to another person for sale, for selling on behalf of you. Sending the goods to another person to be sold on behalf of you. నీ తరపున అమ్మడానికి ఒక ప్రతినిధిని ఏర్పాటు చేసుకుంటే అలాంటి వ్యవహారాన్ని కన్సైన్మెంట్, కన్సైన్మెంట్ వ్యాపారము అని అంటాం. సో అక్కడ ఒక ఏజెంట్ని అపాయింట్ చేస్తాము, ఆ ఏజెంట్కి మనం పంపిస్తుంటాం, మనం ప్రిన్సిపల్ ఆర్ ఏజెంట్, రైట్? సో ద పర్సన్ హూ సెండ్స్ గూడ్స్ ఈజ్ నోన్ యాజ్ ఎ కన్సైనర్, ఈజ్ అ ప్రిన్సిపల్. The party to whom, the person to whom it is sent is known as a consignee or agent, right? So owner ane vadu principal or consignor, pratinidhi, agent to, he will be selling on behalf of us, right? Then ee rendu points baaga gurtu pettukondi. Then గూడ్స్ పంపేటప్పుడు ఇన్వాయిస్, అది ఆ ప్రతినిధికి ఏం చెల్లింపు చేస్తాము? కమిషన్ చెల్లింపు చేస్తాం, కమిషన్. సో ద పర్సన్ హూ సెండ్స్ గూడ్స్ టు ఏజెంట్ ఈజ్ నోన్ యాజ్ ఎ కన్సైనర్, ఈజ్ ఎ మ్యానుఫ్యాక్చరర్, ఈజ్ ఎ హోల్సేలర్, ఈజ్ ఎ ప్రిన్సిపల్. కన్సైనీ ఈజ్ ద ఏజెంట్ టు హూమ్ గూడ్స్ ఆర్ సెంట్ ఫర్ సెల్లింగ్. దెన్ కన్సైనర్ ఏం తయారు చేసి పంపిస్తాడు? ప్రొఫార్మా ఇన్వాయిస్, అది ఒక స్టేట్మెంట్, అందులో అన్ని డీటెయిల్స్ ఉంటాయి, ఏమేం గూడ్స్ పంపిస్తున్నారు, వాటి యొక్క క్వాలిటీ, క్వాంటిటీ, ప్రైజ్ ఎక్సెట్రా ఎక్సెట్రా, ఆ డీటెయిల్స్ ఉన్నదాన్ని ప్రొఫార్మా ఇన్వాయిస్. మరి కన్సైనర్ ఏమో ఓనరు, కన్సైని ఏమో ఏజెంట్. ఏజెంట్ అమ్మినప్పుడు వారికి మనం కమిషన్ ఇస్తాము, కమిషన్ అనేది ఒక రివార్డ్ లాంటిది ఎక్స్ట్రా. సో కమిషన్లో కూడా కొన్ని రకాలు ఉంటాయి, ఓవర్ రైడింగ్ కమిషన్, నార్మల్ కమిషన్, డెల్ క్రేడర్ కమిషన్. ఎక్స్ట్రా వర్క్ చేశాడనుకోండి, ఎక్స్ట్రా సేల్స్ చేసిండు, ఆర్ సేల్స్ చేసినప్పుడు డెటార్స్ ఉంటారు, కొన్ని రాణి బాకీలు ఏర్పడుతుంటాయి, సో అటువంటి క్రమంలో కొన్ని కమిషన్లు అదనంగా చెల్లింపు చేయడం జరుగుతాయి, రైట్? అండ్ ఇక్కడ ఇంకొకటి మనం గుర్తుపెట్టుకోవాల్సింది ఏంటంటే, అకౌంట్ సేల్స్, దిస్ ఈజ్ ఎ పీరియోడికల్ స్టేట్మెంట్
prepared by the consignee to be sent to the consignor, giving details of all sales. చూడండి, కన్సైనీ కన్సైనర్ కు పంపిస్తే దాన్ని అకౌంట్ సేల్స్ అంటాం. కన్సైనీ కన్సైనర్ కు పంపిస్తే అకౌంట్ సేల్స్ అంటాము. అదేంటి, మనకు పంపించాడు సరుకు, ఎంత సరుకు పంపించాడు నోట్ చేసుకుంటాము, ఎంత అమ్మాము, మనం ఎన్ని ఖర్చులు పెట్టాము. సో ఆ డీటెయిల్స్ అన్ని మనము కన్సైనర్ కు ఓనర్ కు పంపిస్తాం. సో అటువంటి నమూనా అకౌంట్ సేల్స్, వి కాల్ ఇట్ యాజ్ ఏ అకౌంట్ సేల్స్, రైట్. దెన్ హౌ దిస్ కన్సైన్మెంట్ అగ్రిమెంట్ గోస్. ఫస్ట్ గూడ్స్ ఆర్ సెంట్ బై ద కన్సైనర్ టు ద కన్సైనీ, యజమాని ప్రతినిధికి పంపిస్తాడు గూడ్స్. ఏదన్నా ఖర్చులుంటే కన్సైనర్ కూడా పెట్టుకుంటాడు, అట్లాగే కన్సైనీ తరపున కూడా కొన్ని ఖర్చులు ఉంటాయి. లేదా కన్సైనీ అడ్వాన్స్ పంపిస్తాడు, దెన్ కన్సైనీ విల్ ఇంకర్ ఎక్స్పెన్సెస్ ఫర్ సెల్లింగ్ గూడ్స్. సరుకు అమ్మాలి అంటే కొన్ని ఖర్చులు అవుతూ ఉంటాయి. దెన్ కన్సైనీ మెయింటైన్స్ రికార్డ్స్ ఆఫ్ ఆల్ క్యాష్ అండ్ క్రెడిట్ సేల్స్. కన్సైనీ ప్రిపేర్స్ సమ్మరీ ఆఫ్ రిజల్ట్స్ కాల్డ్ అకౌంట్ సేల్స్, ఇందాక చెప్పుకున్నాం మనం. దెన్ కన్సైనర్ పేస్ కమిషన్, కన్సైనర్ పేస్ కమిషన్ టు ద కన్సైనీ. సమ్టైమ్స్ ద కన్సైనర్ మే సెండ్ ద గూడ్స్ ఎట్ హయ్యర్ ప్రైస్, దట్ ఈస్ కాల్డ్ ఇన్వాయిస్, ప్రొఫార్మా ఇన్వాయిస్, రైట్. సో ఆల్ దీస్ ట్రాన్సాక్షన్స్ టేక్స్ ప్లేస్ ఎమంగ్ ద కన్సైన్మెంట్, రైట్. అండ్ యూ షుడ్ బి క్లియర్ అబౌట్ వాట్ ఈజ్ ఎ సేల్. సేల్ అంటే ఏమిటి, అమ్మకం. సేల్ మీన్స్ యు ఆర్ ట్రాన్స్ఫరింగ్ ద టైటిల్, యు ఆర్ ట్రాన్స్ఫరింగ్ ద టైటిల్ టు అనదర్ పర్సన్, రైట్. దెన్ ఈ కన్సైన్మెంట్ లో రెండు రకాల లాసెస్ ఉంటాయి, నార్మల్ లాస్ అండ్ అబ్నార్మల్ లాస్. సరుకు రవాణాలో కొంత లాస్ జరిగే అవకాశం ఉంటుంది, లీకేజ్, బ్రేకేజ్, ఇవాపరేషన్, నేచర్కి తగ్గట్టుగా కొంత, సాధారణంగా కొంత లాస్ జరిగే, నష్టం జరిగే అవకాశం ఉంటుంది, వాటిని మనం ఆపలేము. అసాధారణ నష్టం ఉంటుంది, అబ్నార్మల్ లాస్, ఇది నెగ్లిజెన్స్ ద్వారా, యాక్సిడెంట్ ద్వారా, థెఫ్ట్, ఫైర్, నెగ్లిజెన్స్, ఇది ఇలా జరిగే అవకాశం ఉంటుంది, అప్పుడు దాన్ని అబ్నార్మల్ లాస్ అని అంటాం, రైట్. సో అబ్నార్మల్ లాస్ని లెక్కెట్టి మనం దాంట్లో తీసుకోవచ్చు. మరి అకౌంటింగ్ ప్రాసెస్ కూడా ఉంటుంది, కన్సైన్మెంట్ అకౌంట్స్. ఇప్పుడు మనం సరుకు పంపించాము ఏజెంట్కి, ఎంత లాభం వస్తుంది, నష్టం వస్తుంది అనేది కూడా మనం కనుక్కోవాల్సినటువంటి అవసరం ఉంటుంది. దాన్నే మనము కన్సైన్మెంట్ అకౌంట్ తయారు చేస్తాం. ఆ తర్వాత కన్సైనర్స్ పర్సనల్ అకౌంట్ తయారు చేస్తాం. ఆ తర్వాత మూడో రకంగా గూడ్స్ సెంట్ ఆన్ కన్సైన్మెంట్ కూడా మనం ఏర్పాటు చేస్తాం, రైట్. సో కన్సైన్మెంట్ లో మీరు గుర్తు పెట్టుకోవాల్సింది కొన్ని కమిషన్స్, డెల్ క్రేడర్ కమిషన్ అంటే ఏమిటి, ఓవర్ రైడింగ్ కమిషన్ అంటే ఏమిటి, ఎప్పుడు ఇస్తారు, ఆ తర్వాత నార్మల్ లాస్, అబ్నార్మల్ లాస్, లేదా ఒక చిన్న ప్రాబ్లం ఇచ్చేసి ఫైండ్ అవుట్ ద నార్మల్ లాస్ అని చెప్పే అవకాశం ఉంటుంది, ఓకే. సిమిలర్లీ దిస్ జాయింట్ వెంచర్స్ కూడా అదే విధంగా కనిపిస్తుంటుంది. Just any doubts, you just ask me some doubts, because every time I am speaking, just 2 minutes, anyone. Sir, what is the difference between Del Crate commission and overriding commissions? Yeah, very nice. I'll explain. Del Crate commission anedi ఎక్స్ట్రా ఎఫర్ట్ చేస్తూ ఉంటాడు ఏజెంట్,
ఎక్స్ట్రా ఎఫర్ట్ చేసినప్పుడు వారికి కొంత రిస్క్ ఏర్పడుతుంది. ఆ రిస్క్ కొరకు అడిషనల్గా కొంత కమిషన్ ఇవ్వడం జరుగుతుంది. నార్మల్గా కొంత కమిషన్ ఇస్తాం. ఇప్పుడు ఇప్పుడు సేల్స్ చేశారనుకోండి, ఒక 2% కమిషన్ ఇస్తాము అని అంటాం. బాగా రిస్క్ అయింది, బ్యాడ్ డెట్స్ ఎరైజ్ అయినాయి. బ్యాడ్ డెట్స్ అంటే ఏమిటి? ఇప్పుడు వ్యాపారం అన్నప్పుడు కొంత అరువు వ్యవహారాలు చేయాలి, క్రెడిట్ మీద కొన్ని సేల్స్ చేయాల్సిన అవసరం ఉంటుంది. క్రెడిట్ మీద చేసినప్పుడు ఆ డబ్బు వస్తుంది రాదు. సో రాకపోతే దాన్నే మనం బ్యాడ్ డెట్స్ అంటాం. క్రెడిట్ సేల్స్ చేసినప్పుడు కొన్ని బ్యాడ్ డెట్స్ ఎరైజ్ అయ్యే అవకాశం ఉంటుంది. మరి ఏజెంట్కి నష్టం కాకుండా ఉండడానికి వాడు పడినటువంటి కృషికి కొంత అదనంగా కొంత చెల్లింపు చేస్తాము. దాన్ని డెల్ క్రేడర్ కమిషన్ అంటాం. ఇక్కడ ఇచ్చాము చూడండి నోట్స్ రూపంలో, దిస్ ఈజ్ అడిషనల్ కమిషన్ పేయబుల్ టు ద కన్సైనీ ఫర్ టేకింగ్ ఓవర్ అడిషనల్ రెస్పాన్సిబిలిటీ ఆఫ్ కలెక్టింగ్ మనీ ఫ్రమ్ ద కస్టమర్స్. వై? బికాస్ దేర్ మే బి ఛాన్స్ ఆఫ్ బ్యాడ్ డెట్స్, రిస్క్ ఆఫ్ బ్యాడ్ డెట్స్, రైట్? సో అది డెల్ క్రేడర్ కమిషన్. ఇంకోటి ఓవర్ రైడింగ్ కమిషన్. ఇట్ ఈస్ అన్ ఎక్స్ట్రా కమిషన్ అలౌడ్ ఓవర్ అండ్ అబోవ్ ద నార్మల్ కమిషన్. ఎందుకు ఇస్తాము? వాడు ఒక కొత్త ప్రోడక్ట్ని మార్కెట్లోకి తీసుకెళ్ళాలి. కొత్త ప్రోడక్ట్ని తీసుకెళ్ళాలి అని అంటే కొద్ది కష్టపడాలి. ఇప్పుడు ఆల్రెడీ ఎగ్జిస్టింగ్ ప్రోడక్ట్ అంటేనేమో ప్రాబ్లం లేదు. ఇప్పుడు సామ్సంగ్ మొబైల్ మనం మార్కెటింగ్ చేయాలి, సులభంగా అయిపోతుంది. సామ్సంగ్ బ్రాండ్ నేమ్ ఉంటుంది కాబట్టి సులభంగా అయిపోతుంది. సపోజ్ న్యూ ఫోన్ ఈజ్ దేర్ ఆర్ న్యూ మోడల్ ఇన్ ద సామ్సంగ్, సో హీ హ్యాస్ టు టెల్, హీ హ్యాస్ టు ఎక్స్ప్లెయిన్ ద కస్టమర్స్, రైట్? సో వేర్ ఈజ్ ఇంట్రెస్టెడ్. ఇంకోటి అదనంగా సూపర్వైజ్ చేయడానికి ఇంకెవరినన్నా రిక్రూట్ చేసుకున్నాడు అనుకోండి, సో దాని కొరకు ఓవర్ రైడింగ్ కమిషన్ ఇచ్చే అవకాశం ఉంటుంది. సో వీటి మీద కూడా ప్రశ్నలు వస్తూ ఉంటాయి. సో డెల్ క్రేడర్ కమిషన్ ఎందుకు ఇస్తారు? బ్యాడ్ డేట్స్ ఉన్నందుకు ఆ డెల్ క్రేడర్ కమిషన్ ఇస్తారు అని ఆ చాయిస్లో ఉంటే మనం అది టిక్ చేసుకోవాలి. మరి క్లియర్ అమ్మా? ఎనీథింగ్ మోర్? ఇందులో మీరు ఇంకొకటి గుర్తుపెట్టుకోవాల్సింది ఏంటంటే, ఎక్స్పెండిచర్, రికరింగ్ ఎక్స్పెన్సెస్, నాన్ రికరింగ్ ఎక్స్పెన్సెస్, రైట్? సో కన్సైనర్స్ పెట్టే ఖర్చులు ఏమిటి, కన్సైనీ పెట్టే ఖర్చులు ఏమిటి అనేది కొంత ఐడియా ఉండాలి. రికరింగ్ అంటే మళ్ళీ మళ్ళీ అవుతూ ఉంటాయి, నాన్ రికరింగ్ ఓన్లీ వన్ టైం, ఓన్లీ వన్ టైం జరిగేటటువంటి ఖర్చులు కొన్ని ఉంటాయి. సో ఒకటేసారి పెడతాము, ఇన్సూరెన్స్ ఉంటుంది ఒకటేసారి కడతాము. అదే గోడౌన్ రెంట్ ఉన్నదనుకోండి, ఎన్ని రోజులు సరుకు ఏర్పాటు పెట్టుకుంటే అన్ని రోజుల్ని మనం రెంట్ పే చేస్తూ ఉండాలి. సో దట్ ఈస్ హౌ వీ హ్యావ్ టు డిఫరెన్షియేట్. సో కొన్ని ఇంపార్టెంట్ పాయింట్స్ మీరు టాపిక్స్ చదువుతూ ఉంటే యూ విల్ నో విచ్ విల్ ఎట్లా ఎగ్జామ్లో ఎట్లా అడుగుతారు అనేది కూడా మీరు గ్రహించవచ్చు. క్లియర్? నౌ కమ్ టు దిస్ జాయింట్ వెంచర్స్. రైట్, వాట్ ఈస్ అ జాయింట్ వెంచర్? ఇట్ ఈస్ అ టెంపరీ ఫార్మ్ ఆఫ్ బిజినెస్. టెంపరీ, ఆ పని అయిపోయింది, దే విల్ డిజాల్వ్ ఇట్, దే విల్ గెట్. సో జాయింట్ వెంచర్ ఈస్ అ టెంపరీ బిజినెస్, కొన్ని విచ్ ఇన్వాల్వ్స్ హై రిస్క్ అండ్ మోర్ స్కిల్, రైట్? హెన్స్ టూ ఆర్ మోర్ పర్సన్స్ కమింగ్ టుగెదర్ డూయింగ్ ఏ బిజినెస్, డూయింగ్ ఏ టెంపరీ పార్ట్నర్షిప్, దీన్ని టెంపరీ పార్ట్నర్షిప్ అంటాం. సో దిస్ ఈస్ కాల్డ్ ఎ జాయింట్ వెంచర్. సో ఆ పని చేసేటప్పుడు వాళ్ళు ఒక మెమోరాండమ్ ఆఫ్ అండర్స్టాండింగ్, MOU సైన్ చేస్తారు. ఫలానా వర్క్ చేస్తాము, ఏం పని, రోడ్డు వేయాలి, ఆ రోడ్డు వేసేయడానికి 2 నెలలు టైం పడుతుంది, 2 నెలలు మనం కలిసి పని చేయాలి, ఆ పని అయిపోయిన తర్వాత లెక్కలు చూసుకుంటాం సరిపోతుంది. అట్లాగే కన్స్ట్రక్షన్ ఆఫ్ డ్యామ్స్, బ్రిడ్జెస్, బిల్డింగ్స్,
roads or a film making leda plotting cheyatamu leda plots ammi pettadamu or buying and selling of the goods or marketing edanna oka vastu ni marketing cheyadam temporary work so allanti danni joint venture ananta right then what are the features స్పెసిఫిక్ పర్పస్ ఉంటుంది లిమిటెడ్ టైం ఉంటుంది జాయింట్ వెంచర్ హాజ్ ఎ స్పెసిఫిక్ వర్క్ స్పెసిఫిక్ పర్పస్ పర్టిక్యులర్ పర్పస్ ఈస్ దేర్ అండ్ లిమిటెడ్ టైం వన్ మంత్ టూ మంత్ వన్ ఇయర్ టూ ఇయర్స్ నాట్ మోర్ దాన్ దిస్ ఒక రోడ్ వేయాలి రెండు నెలల్లో ఇస్తారు ఒక బిల్డింగ్ కట్టాలి ఆరు నెలల్లో కట్టారు ఒక డ్యామ్ కట్టాలి టూ ఇయర్స్ ఫైవ్ త్రీ ఇయర్స్ లైక్ దిస్ then all the partners are called as a co-venturers. For example, A, B, C have agreed to build a building. For building veyadaniki vil muguru vacham with equal capital. So A, B, C are called as a co-venturers, co-partners annadu. Then the profit or loss on joint ventures is shared between the co-venturers in the agreed ratio. Vallu etla anukunte vallu agreement prakaranga vaalla yokka profit sharing ratio untundi. The co-venturers may or may not contribute initial capital. Suppose A, B, C are there. A ane vaadu capital iskostunnadu, B ane vaadu assets iskostunnadu, C అనేవాడు వర్క్ చేస్తాడు వాడి యొక్క స్కిల్ని. సో ఇట్లా బట్ దే రైట్ అన్ అగ్రిమెంట్ దే మేక్ ఏ మెమోరాండమ్ స్టేటింగ్ ఆల్ దీస్ డీటెయిల్స్ ఓ ప్రాఫిట్ వస్తే ఇట్లా ఒక్కోసారి ప్రాఫిట్ అండ్ లాస్ సేమ్ రేషియోలో ఉంటుంది లేదా ప్రాఫిట్ ఒక రేషియోలో ఉంటుంది లాస్ ఒక రేషియోలో ఉంటుంది దెన్ వీళ్ళు వన్స్ ఇట్ ఈస్ డిజాల్వ్డ్ ద బిజినెస్ ఈస్ ఓవర్ సో దానికి ఒక అందుకే పర్టికులర్ టైం అనేది పెట్టుకుంటారు వాళ్ళు ఆ టైం అయిపోయింది అనుకోండి లేదా ఆ పని అయిపోయింది కంప్లీట్ చేశారు ద జాయింట్ వెంచర్ ఈస్ డిజాల్వ్ ఈస్ టెర్మినేటెడ్ ఈస్ కంప్లీటెడ్ ద అకౌంట్స్ ఆఫ్ ద కో వెంచరర్స్ ఆర్ సెటిల్డ్ ఇమీడియట్లీ ఆన్ డిజల్యూషన్ సో వైల్ డిజాల్వింగ్ దే సెటిల్ దేర్ అకౌంట్స్ దెన్ generally a joint venture has no name no thing they just write down their memorandum and they just maintain the books of accounts they maintain the bank accounts joint venture account joint bank account so all these accounts will be maintained andulo oka partner oka oka co-venturer maintain cheyachu ledha mugguru maintain cheyachu so that shows how much they have worked, how much profit they have earned, and what is their share like this. So e points important ga with this code. Then depreciation. Can anybody define what is depreciation? Decrease in value of an asset. Yeah, decrease in the value of an asset. Why? Because of wear and tear, even if the use the asset or we don't use the asset, its value will decrease and its performance will decrease. Yes, very good. Obsolescence due to continuous use of the asset, it loses its efficiency, right? దాని యొక్క ఎఫిషియన్సీ తగ్గిపోతుంది, దాన్నే మనం డిప్రిసియేషన్ తరుగుదల అని అంటాం. ఫర్ ఎగ్జాంపుల్ సైకిల్ ఉంది, సైకిల్ వాడుతున్నాము, వన్ ఇయర్ తర్వాత సేమ్ వాల్యూ ఉంటుందా? ఉండదు. కనుక తరిగి దాని యొక్క వాల్యూ డిక్రీజ్ అయిపోతుంది, రైట్? సో ఐ ఆఫ్టర్ కంప్లీటింగ్ దిస్ ఐ విల్ స్టాప్ అండ్ రిమైనింగ్ టాపిక్స్ వన్ డే అగైన్. ఓకే, వాట్ ఈస్ డిప్రిసియేషన్? ఇట్ ఈస్ డిస్క్రైబ్డ్ హ్యాస్ ఎ పర్మనెంట్ కంటిన్యూయింగ్ అండ్ గ్రాడ్యువల్ ష్రింకేజ్ ఇన్ ద బుక్ వాల్యూ ఆఫ్ ఎ ఫిక్స్డ్ అసెట్. సో యూ షుడ్ రిమెంబర్ దట్ డిప్రిసియేషన్ ఈస్ చార్జ్డ్ ఓన్లీ ఆన్
on what type of assets? On fixed assets only, right? It is based on the cost of the assets consumed in a business and not on its market value. It's a diminution of intrinsic value, its original value of the asset due to use or lapse of time. Sometimes it is obsolescence also, means outdatedness. What are the causes? By continuous usage, if you are using the asset or anything continuously, its efficiency decreases, its wears, its tears, or there is an expiry time due to various reasons, natural calamities, sometimes if you put the machinery in an open place, then its efficiency also get rusted, all these things. Then outdated technology, right? The machine and the technology used today may not be used tomorrow, or it may be discarded. Then what is the importance? To know correct profit or loss. To know the correct profit or loss, we prepare, we impose, we calculate depreciation, right? Then showing correct financial status. Every year we deduct, we will remove depreciation. Then to avoid excess payment of income tax, right? Then there are two methods. There are several methods, around 8 to 10 methods are there, but in our syllabus, we have just used only straight line method and written down value method, right? Yeah. Then provisions are there like this. Okay, any doubts from your side? I would like to hear from your side. Ramesh sir? Sir. Okay, one more session I need because I can't overload all these things. Okay, sir, okay. Huh? When will you take, sir? Tomorrow, not tomorrow. I'll take it. I'll explain. Because a few more topics are left over. Okay. Because I don't want to overload them. Okay, sir, okay. Is there non-trading concerns are there, and some questions I will prepare, and meanwhile you just share this to Eston. Okay, right. Okay, sir. Okay. You speak with me afterwards. If you tell the date, I will share that information. Okay, sir. Right. Shall I end the meeting? Yeah. Okay, Hemalata, sir will be explaining your query. Very suspense account kadamma. నేను అది ఎక్స్ప్లెయిన్ చేస్తానులే మళ్ళీ ఒక క్లాస్ లో. థ్యాంక్ యూ డియర్ ఆల్. గుడ్ నైట్ అండ్ యూ ప్రిపేర్ వెల్. కంటిన్యూస్ ప్రిపరేషన్ విల్ మేక్ యూ సక్సెస్, సో డోంట్ డ్రాప్. యూ టేక్ ఇట్ యాజ్ అ ఛాలెంజ్. నథింగ్ ఈజ్ ఇంపాసిబుల్. యూ క్యాన్ క్రాక్ ఏ వెరీ గుడ్ యూనివర్సిటీ ఇన్ ద టాప్ 100 ర్యాంక్స్. ఇఫ్ యూ గెట్, డెఫినెట్లీ విల్ బి ప్లేస్డ్ ఇన్ ఉస్మానియా. ఉస్మానియాలో చదివితే యూ కెన్ నో ఎ లాట్ ఆఫ్ థింగ్స్, రైట్? సో ఐ విష్ యూ ఆల్ ద సక్సెస్, అండ్ వన్స్ అగైన్ నెక్స్ట్ బై దిస్ వీక్ వీ విల్ ట్రై టు మేక్ ఇట్, అండ్ ఐ విల్ కంప్లీట్ ఆల్ ద సిలబస్. ఓకే, థ్యాంక్ యూ వెరీ మచ్. గుడ్ నైట్. థ్యాంక్ యూ వెరీ మచ్ సార్. ఓకే రైట్. థ్యాంక్ యూ వెరీ మచ్ డియర్ పార్టిసిపెంట్స్. ఓకే, సో టుమారో దేర్ విల్ నాట్ గోయింగ్ టు బి ఎనీ సెషన్. Day after tomorrow,